ప్రభువునందు ప్రియులకు యేసుక్రీస్తు నామములో శుభములు తెలియచేయుచున్నాం. ఈ దినము హెబ్రోన్ క్యాలెండర్ వాగ్దానము. నిన్ను ప్రేమించి ఆశీర్వదించి అభివృద్ధి చేసి దీవించును. ద్వితీయోపదేశ కాండం 7వ అధ్యాయం 13వ వచనంలో దేవుడు తన ప్రజలైనటువంటి వారిని గురించి మాట్లాడుతూ సెలవిస్తున్నటువంటి ఈ భాగంలో, మరి ప్రియమైనటువంటి దేవుని ప్రజలారా, నిన్ను ప్రేమించి ఆశీర్వదించి అభివృద్ధి చేసి దేవుడు దీవించాలని కోరుతూ ఉన్నాడు. ఇలాగున దేవుడు తన ప్రజలను, వారు ఎంతో విశేషమైన జనము కాబట్టి దేవుడు వారిని ప్రేమించలేదు, కానీ లెక్కకు వారు స్వల్ప జనాంగంగా వారు ఉన్నప్పటికీ దేవుడు వారిని ప్రేమించి వారిని దీవించాలని, ఆశీర్వదించాలని, వారిని అభివృద్ధి చెందించాలని కోరుతున్నాడు. ఎవరు ఆయనను ప్రేమించేవారుగా ఉంటారు? నా ఆజ్ఞలను అంగీకరించి వాటిని గైకొనువాడే నన్ను ప్రేమించువాడు. నన్ను ప్రేమించువాడు నా తండ్రి వలన ప్రేమింపబడును. నేనును వారిని ప్రేమించి వానికి నన్ను కనపరుచుకుందునని చెప్పాను. యోహాను సువార్త 14:21లో దేవుడి మాటలు సెలవిస్తున్నాడు. నిజమే, దేవుణ్ణి మనం ప్రేమించినప్పుడు ఆయన యొక్క ఆజ్ఞలను తూచా తప్పకుండా మనం పాటించే వారంగా ఉంటాం. నిజంగా మనం ఆయన ఆజ్ఞను పాటించగలుగుతున్నామా? ఆయన చిత్తాన్ని నెరవేర్చగలుగుతున్నామా? ఆయన యొక్క ఇష్ట ప్రకారం మనం నడుచుకోగలుగుతున్నామా? ఎప్పుడైతే ఇవన్నీ మనం చేయగలుగుతామో దేవుడు మనల్ని ప్రేమించి మనల్ని అభివృద్ధి చేసి ఆశీర్వదించేవాడుగా ఉంటున్నాడు. చాలా పర్యాయాలు మన అభివృద్ధికి మనమే ఆటంకకరంగా, అడ్డుబండలంగా ఉంటున్నాం. కారణం, మన యొక్క జీవితంలో దేవుణ్ణి మనం ప్రేమించే విషయంలో, ఆయన ఆజ్ఞలను కట్టడలను గైకొనే విషయంలో మనం తప్పిపోయే వారంగా ఉంటాం. మనం దేవుని వాక్యం వింటున్నప్పటికీ, దేవుని చేత నడిపించబడుతున్నప్పటికీ చాలా పర్యాయాలు దేవుని ప్రేమించే విషయంలో మనం జారిపోయే వారంగా ఉంటున్నామని దేవుని వాక్యము సెలవిస్తూ ఉంటున్నది. సమూయేలు దైవజనుడు దేవుణ్ణి ప్రేమిస్తూ షిలోహు మందిరంలో ఉంటున్నాడు. బాలుడైన సమూయేలు దేవుని యొక్క దయలో మరి ఆయన ఎదుగుచూ ఉంటున్నట్లుగా చూస్తూ ఉంటున్నాం. సమూయేలు మరి అభివృద్ధి పొంది దేవుని యొక్క ఆజ్ఞలను, కట్టడలను గైకొనుచు దేవుని యందు భయభక్తులు కలిగి వర్ధిల్లుచు అభివృద్ధి పొంది దాను మొదలుకొని బెయేర్షెబా వరకు తాను తిరుగులేని ప్రవక్తగా కొనసాగించబడుతూ వచ్చినాడు. అలాగున మనం కూడా దీవించబడి అనేకులకు దీవెనకరంగా ఉండాలని దేవుడు కోరుతున్నాడు. అలాగున మనము జీవించుదుము గాక.